안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 코골이 자체가 병으로 볼 수 있는지에 대해서 질문해 주셨는데요. 일단 코골이가 있다고 해서 그걸 무조건 병으로 볼 수는 없습니다. 다만 이제 코골이가 생기는 원인을 저희가 생각해 보게 되면 여기에 동반될 수 있는 다른 수면 질환을 의심해 볼 필요가 있습니다. 코골이는 잠을 자는 중에 기도가 평상시보다 많이 좁아져서 기도 외의 조직들이 기도를 좁아지게 해서 생기는 현상입니다. 그런데 이렇게 좁은 구조를 다른 사람에 비해서 더 기도가 많이 막히는 그런 구조를 가지고 있는 분들은 아주 높은 확률로 대부분의 70~80%의 확률로 수면 무호흡이라는 수면 질환이 동반될 가능성이 있습니다. 따라서 코골이 자체를 병으로 볼 수는 없지만 코골이가 심하게 있는 경우 높은 확률로 동반될 수 있는 수면 무호흡이라는 수면 질환에 대해서는 의심해보고 또 적당히 평가받아 볼 필요가 있겠습니다. 감사합니다.